আমি আজি খাম বাৰবিকিউ ইমান এটা ধুনীয়া প্লেছত আহিছো সবৰে বহুত এটা ধুনীয়া প্লেছত আহিছো আমি আমাৰ বাৰবিকিউ ৰেডি হৈ আছে অলপ পিছতে হৈ যাব কি হৈ যাব ইমান এটা ধুনীয়া লোকেশনত আমি এনজয় কৰিম আৰু খাম তো গাইস আমি আমার বাচ্চা কাচ্চা নিয়ে যাচ্ছি মানাস বাচ্চাকে অল্প পিকনিকে নিয়ে যাচ্ছি অনেকদিন হলো ঘোরাফেরা করে না বাসায় বোর হয়ে যাচ্ছে বলতেছে তাই অল্প নিয়ে যাই জীবনে আমি আহি পাইছো মানাস এতিয়া ফাইনালি This is mal. This is mal. Net, पानी. इधर क्या वीडियो लिखा हूँ वो? क्या वीडियो को लिखा हूँ ना क्या? नहीं वो करा. की नहीं वही बाल रे कोड़ा बुझते पारा मरोड़े लगो. बाल फलाओ तुम्हें तो ली. चटर बसल में से. इन्हें ना उधर. दे. इन्हें. बाले रागी ब्लॉग बना दिया अल्लाह दो ये लगी नहीं बच्चे से फालतू बच्चे ले साओ गाइस लोकेशन ये है लोकेशन हम कुछ बुरे करे हैं भाई मैंने ये ऐसा व्यू जिंदगी में नहीं देखा सच में लोग नहीं है मेरे साथ तुम कौन हो राजू दिल खुश हो गया भाई क्यों भी ओवर एक्टिंग करता है साला ओवर एक्टिंग की औलाद अब तेरे को बराबर होता नहीं क्या बोलने को चले एक काम कर 200 रुपए दे और 50 रुपए काट ओवर एक्टिंग की वजह से क्यों भी ओवर তোমাক জুম করতেছ আর তোমাকে জুম আউট করব হ্যাঁ কিছু দেখেন নাই লো আসিক না তোমারই আছে তো তোমারই ডাকো কি ও গায়রা লাগেন দিয়া গুনা শুনুনি এই জানো দেই না না জান্নাত এটা কালি দিয়ে দেব তো এটা কালি দিয়ে গেল দাদা কইলা না আগে না কান্না টেকনিক আমাকে নেন এখানে বাবা আপনার উপর নজর আছে এই আত্মীয় নেই আত্মীয় ভালো কাম করো না গো ধরে দেন হ্যাঁ को आने साको दे बुरे करी उमरा गोना सुन दासा ये और गो जमरा दासा पास मरा सुन ओ रोशी देन ने रोशी तुई जनो आने सामने रोशी दा रोशी दे रोशी ने ये दे सेट देन ने हेलो हां दाने तो सेट देन नंदे कुने ओए मार्क्स करा ना तो पेट्रोल देन से आरे भाई चले पेट्रोल देना में अब मार्क्स करा আমি আজি খাম বাৰবিকিউ ইমান এটা ধুনীয়া প্লেছত আহিছো সবৰে বহুত এটা ধুনীয়া প্লেছত আহিছো আমি আমাৰ বাৰবিকিউ ৰেডি হৈ আছে অলপ পিছতে হৈ যাব কি হৈ যাব ইমান এটা ধুনীয়া লোকেশনত আমি এনজয় কৰিম আৰু খাম বারাইছে কি মাল বারাইছে কোন কি বলে বারাইলাই বারাইছে না বারাইছে মাল বারাইছে দই দে দোয়া को गीटू के बोला बाराइलाई एक बार साफ है गल बन मार भाई कार बादी बारिश अब नहीं
মুরগিরই ছাল মানে খাইছেন বেশি না শাল বলে টেস্টি হয়েছে ভালো গিলা খাইছি না গিলা খাই রে লাগছে কইলে খাবার লাগাল কথা টেস্টি বলে কাঁচা বুঝছেন ওটা খাই রামাদানি কিরম লাগছে অল্প অল্প আনা লাগালেন ভালো লাগছে তারপরেও কি কইছো বহুত স্বাদ স্বাদ লাগছে বলে নাল গিলা গিলা সফট চল